서울에서 가까운 강원도 임야입니다. 강원도 임야 중에 서울에 가까운 쪽이기 때문에 땅값 지속적으로 빠르게 상승하는 신도시도 들어가고 있는 지역이고, 평수는 17만 평이고, 이 땅은 개발 활용용으로 추천드리는 거 아닙니다. 산림 경영용으로 추천드려요. 차는 들어갈 수 있습니다. 이 땅의 탄소 흡수량 1억 5천만 원 시가 있습니다. 앞으로 우리나라도 개인 탄소 거래를 할 수 있는 시대가 곧 올 겁니다. 그리고 글로벌 기업들은 탄소 흡수량을 경영에 반영하지 않으면 앞으로 기업 가치 올라갈 수 없고 수출도 할 수 없는 시대가 곧 옵니다. 이 땅 낙찰 받으시면 17만 평이니까 평수는 괜찮죠? 여기에 있는 탄소 흡수량이 거래량으로 1억 5천만 원 시가가 있어요. 그러면 기업의 탄소 흡수량을 임대 놓거나 거래를 해서 활용을 할 수가 있죠. 이 땅에 나무 자원이 많은데 그 나무 자원 중에 화렵수류는 캠핑 장작용으로 만들어서 처리를 한다 그러면 897억 가치가 있고, 표고버섯 재배하는 표고목으로는 73억 가치 나무가 이 땅 안에 있습니다. 표고목 질은 10cm에서 15cm, 길이 한 120cm 정도로 잘라서 팔면은 그 한 덩어리 2만 원씩 거래가 되고 있습니다. 이 땅 안에 표고목으로 73억 가치 있습니다. 그런데 실제 표고목으로 73억보다 캠핑 장작으로 팔면 한 시가 한 100억 가능해요. 아무튼 그건 각자 나무 자원을 보고 판단하실 문제고, 이 땅은 공시가가 11억 5천입니다. 시가는 84억짜리예요. 2억 낙찰 받으시면 공시가 대비로 상당히 돈 버시는 거죠. 시가 대비로 82억 돈을 버시는 땅이고, 이 땅 주변에 최근에 활발하게 거래가 되고 있으면서 땅값이 상당히 비싼 지역 땅입니다. 저 앞에 보이는 땅입니다. 17만 평이니까 드론을 한 번에 찍을 수가 없습니다. 이런 건. (2012년쯤에) 벌목을 한 산판길이 현재 이 땅 안에까지 들어갑니다. 요거 빨간색 요거 여기까지 차 들어가는 길이에요. 살짝만 포크레인으로 밀면 내 땅까지 현재 차 들어갈 수 있습니다. 벌목을 2012년에 하면서 만든 길이에요. 포크레인으로 누르면 차 들어갈 수 있습니다. 평수는 17만 평입니다. 평수는 괜찮고요. 이 땅에 있는 나무 자원, 현재는 대략 한 11년 차 정도 나무가 자랐으니까 한 20년 정도 되는 나무인데 탄소 흡수량이 꽤 됩니다. 주로 화렵수이기 때문에 그래요. 그러니까 이 땅 낙찰 받으셔서 미래가치 탄소 흡수량 나무 자원을 활용한 숲 경영용으로 생각하시는 분은 아주 싼 값에 큰 땅 가져오실 수 있습니다. 여기 나무 중 덜 자라 보이는 부분이 해당 물건지입니다. 벌목 후에 한 11년, 2년 차 정도 되는데 그래도 나무는 제법 자랐고 화렵수기 때문에
나무 잘 자라죠. 탄소 흡수량도 좋습니다. 내 땅에서 앞전경은 이렇게 아주 좋은 뷰 나옵니다. 앞에는 농경지고 그 앞에는 유명한 강이고 그 건너편까지 첩첩산 아득히 멀리 저 멀리 쭉 가면 그쪽이 서울입니다. 산방길 나 있는 거 살짝 누르면은 안에 차 들어오는데 문제가 없고 사용 승인까지 얻으면은 건축도 가능한 땅입니다. 예, 저 안쪽에 있는 산이래요. 정상 부분 그 아래. 저 가운데 흰 차 있는 거기서 안으로 쭉 들어가는 길이 있습니다. 근데 좀 묵혀져 있어요. 포크레인으로 그거 밟으면은 해당 물건지까지 차 들어가는 거는 문제가 없습니다. 2012년에 벌목할 때 차 실어 나르던 산판길이 있습니다. 저 강 건너편 산 사이에 아파트들도 보이잖아요. 고전역한 지역입니다. 이 지역. 서울에서 강원도 가려면은 먼저 거쳐서 들어가야 되는 땅이니까 땅값은 빠른 속도로 올라가고 있는 신도시도 건축하고 있는 지역입니다. 왕복 2차선 쪽에서 촬영하고 있습니다. 땅이 크기 때문에 드론을 한 군데서 띄울 수가 없어서 여러 곳에서 찍고 있습니다. 이 안반, 요건 물건지가 아니고 그 건너편이에요. 산의 전체적인 경사는 한 요 정도라고 보시면 됩니다. 저 가운데 능선, 요 안반 능선 말고 그 건너편 능선, 그게 해당 물건지입니다. 나무 자원 아주 좋습니다. 저 앞에 산 너머가 해당 물건지입니다. 요 앞에까지 차 들어가는 건 문제가 없고 그 다음서부터는 2012년에 벌목했던 산판길이 있는데 현재는 묵혀져 있더라고요. 그거 포크레인으로 밟으면은 들어갈 수 있습니다. 차는 한 요 정도까지 들어가면 되고 그 앞으로 더 들어가는 것은 좀 무리입니다. 차 여기 세워놓고 앞전경 들어오는 상황 30대 청년이 설명하고 있고 들어오는 저 차 있는 데서 20대 청년이 뛰고 있고 저 안으로 쭉 들어가면 저 끝에 땅입니다. 여기로 해서 저 나무 사이로 들어가는 길이 있습니다. 근데 현재 묵혀져 있어요. 네, 서울에서 17분 거리에
17번이 아니라 17만 평. 강원도 들어가는 초입에 있는 땅입니다. 그러니까 땅값은 보장되는 지역이고 계속 올라갑니다. 빠른 속도로. 이 땅은 개발 활용용으로 추천드리는 게 아니라 산림 경영용으로 추천드려요. 탄소 흡수량 1억 5천만 원. 앞으로 나무 계속 자라면서 탄소 흡수량이 훨씬 풍부해질 수 있는 기타 화력수 임야이기 때문에 그 숲을 활용해서 기업과 거래를 할 수 있는 시대가 곧 옵니다. 이 안에 있는 나무 자원을 갖다가 내가 돈을 벌어야 되겠다. 그럼 캠핑 장작용으로 897억, 표고목으로는 73억 시가 있는데 표고목 지름 10에서 15cm짜리 120cm 길이로 자르면 한 2만 원 받습니다. 이 땅에 표고목으로 73억 시가 있는데 캠핑 장작으로 판다면 돈을 더 벌 수 있어요. 한 100억 정도 가능합니다. 이 땅은 봉시가가 11억 5천, 시가는 84억짜리예요. 이 빨간색 내 땅까지 차 들어가는 산판길입니다. 해당 물건지는 산사태 등급이 56, 1등급이 벌목을 했기 때문에 그래요. 그런데 걱정 안 하셔도 됩니다. 평균 경사 30에서 35도면 우리나라 평균 임야보다는 경사가 좀 센 산이에요. 산세태 등급 1등급 56, 2등급 18, 3등급 11, 4등급 10, 5등급 5입니다. 먹는 물 100m 관정도를 필요 있고 비오명은 80m, 30도 이상이 43.14, 25도에서 30도가 19.79, 개발적인 관점으로 보면은 개발 허가는 22% 기준으로 나오고 30% 개발 가능한데 이 땅은 개발용으로 추천드리는 거 아닙니다. 강수량은 1300에서 1400이니까 우리나라 평균 강우량 1260보다 더 오고 온도는 11도에서 12도, 마이너스 19도까지 내려가고 35도까지 올라갑니다. 땅은 심입니다. 땅의 두께가 61cm 이상이니까 무지무지하게 좋은 최상급 땅이고 미사질 양토니까 작물 재배 얼마나 잘 되겠습니까? 그러면은 나무도 아주 잘 자라겠죠. 저균이에요. 땅 한 움큼 집어서 주먹주먹 하면은 촉촉하게 손에 물기가 배는 그런데 미사질 양토 그리고 땅의 두께가 61cm 이상 심 대박입니다. 땅 조건 최고입니다. 그런데 무너지지 않는 견밀도가 견해요. 기타 화력수입니다. 숲 전이 과정의 중수림이고 2012년에 벌목을 해서 21년에서 30년 된 나무 수령에 여기서 18cm 지름인데 탄소 흡수량이 현재 13,199예요. 그러니까 이 나무는 이 숲은 두면 둘수록 탄소 흡수량 어마어마하게 올라갈 것이고 그렇게 되면 현재 2012년에 벌목한 기준으로 1억 5천만 원 탄소 흡수량 거래 가치가 내 땅 안에 있는데 앞으로 탄소 흡수량은 엄청나게 올라갈 수 있는 겁니다. 국내에 탄소 거래할 수 있는 시대에 오면 이 땅은 현재 기준으로 1억 5천짜리가 앞으로 10억 이상 올라갈 수 있는 탄소 흡수량을 보일 수 있는 땅이에요. 공시가는 11억 4,973만 6,480원입니다. 근거로 제가 감정을 하면 38억 245만 4,933원 하고 시가는 40억에서 84억 시가 형성이 됐는데 80억대로 주변의 땅들이 거래가 되고 있습니다. 이쪽에 있는 땅 작년에 이 땅 평수 대비하면 80억 거래 요 옆에 땅이 됐어요. 17만 평 땅입니다. 서울에서 50분 거리 강원도 들어가는 초입에 있고 탄소 흡수량 1억 5천만 원 현재 가치 캠핑 장작 897억 표고목으로 팔면 73억 표고목을
캠핑 장작으로 취한을 하면 한 100억 가치 있습니다. 부동산 아닙니다. 경매국내 정보 제공 채널이에요. 전화 금지입니다. 오늘 방송 물건 관심 있다, 정보 달라 이런 거 하지 마세요. 모든 영상은 유료 컨설팅 가입하신 회원님들 각자 예산용도 지역병수에 맞는 물건 제가 찾아서 그분들 낙찰 도움드리는 채널이에요. 따라서 중요한 정보는 영상에서 공개 안 합니다. 도움 필요하시면 영상 꼼꼼히 보시고 땅과 함께 생명을 들어오셔서 동영상 누르시고 꼼꼼히 보시거나 아래로 주제별로 묶여 있는 영상들 꼼꼼히 보시고 전국 모든 물건 다 추천 낙찰 시켜드리고 있기 때문에 전국 모든 물건 다 여러분 도움받으실 수 있고요. 컨설팅 받으시는 것이 여러분 기회비용 대비 훨씬 유익합니다. 영상 아래로 주제별로 되어 있으니까 꼼꼼히 보시고 투자용, 캠핑장, 수배양장용 다양한 영상들 즐비하니까 영상 꼼꼼히 보십시오. 그리고 매일 밤 7시에 영상이 1개 공개 또는 그 전으로 1개 이상 매일같이 올라가고 있습니다. 나도 땅주인 나도 건물주 땅과 함께 구독자님 모두 좋은 일만 있으시기를 축원드립니다. 작년 1월 15일 이후에 전문적인 땅 활용에 대해서 설명드리는 대한민국 최다 영상 1000개 이상 올라갔고요. 그 영상은 땅 낙찰받고 나서 어떻게 활용할지 토목 설명드리는 전문책 영상들이에요. 그 전문성 인정되신 분 그리고 매일같이 이런 영상을 1개 이상 올리는 대한민국 최고의 성실한 채널이라는 거 인정되신 분 그런 분들만 그때 신중하게 문자 보내세요. 예산에 따라서 추천드리는 감정가 물건이 있습니다. 5천만 원 예산 가지고는 1억 5천에서 3억 낙찰 가능하니까 1억 가지고는 감정가 3억에서 5억 낙찰 가능하잖아요. 예산 2억 가지고는 감정가 5억에서 10억 낙찰 가능하잖아요. 내 예산보다 훨씬 비싼 물건 제가 예산용도 지역병수에 맞는 거 찾아서 맞춤형으로 영상 추천드리고 유료 컨설팅 가입하신 회원님들 낙찰 도와드리기 위한 채널이기 때문에 정보 달라는 거 일절 하지 마십시오. 안 드리니까. 도움 필요하시면은 영상 꼼꼼히 보시고 신뢰가 되신 분, 성실성, 대한민국 최고 전문적인 채널이구나. 2가지 인정되신 분들만 그때 문자 보내세요. 성함 밝히십시오. 예산 얼마에 무슨 용도 어느 정도 몇 평짜리 땅 찾고 있다. 그렇게 문자 보내세요. 1000만 원 예산 가지고 가평에 10,000평 이상 땅 사달라 그런 거 없으니까 그런 분은 회원 가입하실 수 없습니다. 오늘 물건 투자 수익 활용용으로도 2억에 낙찰받아서 시가가 84억짜리예요. 82억 돈 보실 수 있죠. 땅 그냥 묵혀두면 묵혀둘수록 나무는 자라죠. 그러면 캠핑 장작 지금 897억, 표고목 73억인데 1000억 이상 나무 자원 수비 되는 거죠. 그 땅을 탄소 수량으로 거래를 하면은 앞으로 우리나라 민간 거래할 수 있는 정도 되면은 탄소 수량도 10억대 거래 가능한 17만 평 땅이 되는 겁니다. 이런 땅 여러분들 예산용도 지역병수에 맞는 물건 찾아서 추천드리는 채널입니다. 도움 필요하시면 유료 컨설팅 회원으로 가입하시기 바라요. 땅과 함께 땅 낙찰받고 여러분들 각자 품으시는 새 희망 모두 성취되시기를 축원드립니다. 오늘 물건 다용도로 활용 가능합니다. 아주 좋은 땅이에요. 빨간색 길입니다. 차 들어가는 길이에요. 사용 승인만 얻으면은 건축도 가능한 17만 평 땅이 되는 거죠. 훌륭한 땅입니다. 표고목으로도 팔 수 있는데 표고목으로
파는 것보다 캠핑 장작으로 파면은 100억 이상 팔 수 있어요. 각자 딱 낙찰 받고 선택하시면 됩니다. 감사합니다.